హలో ఎవ్రీవన్, వెల్కమ్ టు డాక్టర్ లోషాస్ ఛానల్. నేను మీ డాక్టర్ లోషపావని చిత్రాడ. బ్రక్సిజం ప్రాబ్లం రావడానికి రీజన్స్ ఏంటి? కొందరిలో టీత్ ప్రీమెచ్యూర్ కాంటాక్ట్స్ ఉంటాయి, వాటి వల్ల కూడా బ్రక్సిజం రావచ్చు. చిన్నపిల్లల్లో చూసుకున్నట్లయితే జనరల్గా మిల్క్ టీత్ ఊడిపోయి పర్మనెంట్ టీత్ వస్తూ ఉంటాయి కదా, ఆ టైంలో కూడా ఈ బ్రక్సిజం ప్రాబ్లమ్ని మనం చూడొచ్చు. అండ్ స్ట్రెస్ ఈజ్ వన్ ఆఫ్ ద మెయిన్ ఫ్యాక్టర్ ఫర్ బ్రక్సిజం. స్ట్రెస్, యాంగ్జైటీ, ఏదైనా విషయం గురించి ఎక్కువగా ఆలోచించడం వల్ల కూడా ఈ బ్రక్సిజం అనేది రావచ్చు. ఇంకొంతమందిలో స్లీప్ డిసార్డర్స్ ఉంటాయి, లైక్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, వాళ్ళలో కూడా ఈ బ్రక్సిజం రావచ్చు. ఇంకొందరిలో ఎపిలెప్సీ అంటే ఫిట్స్ అంటాం కదా, ఇంకా పార్కిన్సన్స్ డిసీజ్, ఇలాంటి ప్రాబ్లమ్స్లో కూడా బ్రక్సిజంని మనం చూడొచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ.